ครับ วันนี้เฮาจะมาสิกขาภาษาล้านนาตี้เปิ้นเขียนไว้เมื่อสมัย 400-500 ปี๋ตี้ผ่านมานะครับ ก็คือในแต๊ปั๊บยา โทษนะ แต๊ปั๊บหรือยาหรือตำฮายาของคนโบราณนะครับ ก็แม่ 400-500 ปี๋นะ มันก็อย่างว่ามันรุ่นนี้มันก็พัฒนามาจากอันหลักศิลาจารึกของอันวัดจังกำเมืองน่านนะครับ หันก่อ เนี่ย เฮาไปกอยแล้ว หันก่อ เนี่ย อันวัด อันของวัดจังกำเมืองน่าน หันก่อ ภาษาล้านนาของเฮาแล้วมันจะไปปะกั๋นนี่ตี้นี่ได้มาเนี่ย หันก่อ วิ วิ ตุละวิ ปุละ สัมภาระ นี่ ตั๋วกะห่างอะหยังก็บ่ฮู้เนี่ย บ่ก้อยไปศึกษาก็ พะญา อันนี้ไก๋ ขนาดไก๋มันยังมีตั๋วละซ้อนเนี่ยนะ เสวย แม่เนี่ย เนี่ย แม่ อันนี้อันเขาก็ เขา เข้า จะ อันเนี้ย หันก่อ หันก่อ โอ้ สัตว์ อย่างเนี้ย นี่ มันตั๋วสะดะ สัจจะ ก็ว่าอย่างนี้ บ่เขียนอย่างนี้ โอ้ แล้วก็ว่าไปนะ ตำ ทำ อะไรมา หันก่อ โอ้ เยอะแยะไปหมดแล้วครับ อันนี้เป๋นภาษาอันเบื้องต้นของอันภาษาล้านนานะครับ จ๋นกว่าจะมารุ่นตี้สองแล้วครับ เนี่ย มันมารุ่นนี้มา รุ่นนี้มันมี เปิ้นเอามาเขียนเป๋นภาษาอันสาจาวบ้านแล้วก็คือแต๊ปั๊บยานะ มารุ่นนี้มันยังบ่มีไม้เยาะ ไม้ขอจ๊าง แล้วก็คือไม้เอกไม้โทนะ ก็หื้ออ่านไปต๋ามนั้นนะครับ ไปต๋ามอัน ต๋ามหลักก๋านตี้ผมบรรยายไว้ หันก่อ ตั๋วกะ ตั๋วกะอักษรสูง ตั๋วตะอักษรต่ำ หันก่อ ตั๋วตะนี่กู้อัก ตั๋วตะ หันก่อ ตั๋วตะอักษรสูง ตั๋วตะอักษรต่ำ ตั๋วกะอักษรสูง ตั๋วกะอักษรต่ำ หันก่อ อักษรสูงนี่ผันได้สามเสียงนะครับ ก็คือผันได้เสียงจัตวา เสียงเอก แล้วก็เสียงโทเมืองนะ เสียงโทเมืองนี่มันเป๋นเสียงของอันจาวไตยวนนะครับ เจียงใหม่นะครับ ตี้เปิ้นฮ้องว่าคนเมืองน่ะ ไตยวน ไตยวนเจียงแสนนะ ตี้มันมารุ่นแรกก็คือรุ่นอันพญามังรายนะครับ เปิ้นขนคนมา ปะ 40,000-50,000 มาตีอันเมืองละปูนเนี่ย ตี๋แตกเรียบร้อยแล้ว เปิ้นก็ไปอันสร้างเมืองอันกุมกามไว้อันตี้ห่างจากเมืองกุมกามประมาณ 15 กิโล 20 กิโลน่ะ หันก่อ ห่างไปตางปู๊นน่ะ ไปตางเจียงใหม่ปู๊นน่ะ เมืองเวียงกุมกาม หันก่อ หลังจากอยู่เวียงกุมกาม 12 ปี๋ น้ำท่วม บัดเด็ด ย้ายไปอยู่อันเจียงใหม่ปัจจุบันเนี่ย เนี่ย หันก่อ อันจาวไตยวนรุ่นแรกก็มารุ่นนั้นนะครับ โอเคนะครับ อันตั๋วตะ อักษรต่ำ ผันได้สามเสียงก็คือเสียงสามัญ อันเสียงโท โทไทยนะครับ โทปกตินะ โทไทย แล้วก็เสียงตรีมา แบ่งกั๋นเป๋นหกเสียงนะครับ ของเฮามันจะมีหกเสียงนะครับ หันก่อ เอาละ เฮาไปดูอันตี้แป๋กั๋นวันนี้นะ มา เฮาไปดูอันตี้แป๋กั๋นวันนี้นะครับ ครับ เฮาจะมาเริ่มแป๋กั๋นวันนี้นะครับ หันก่อ ต่อจากตะวานะ มันมีอันจ๋ำ ต้านจะจ๋ำได้ก็ขี้ อันโก๋นไม้นะครับ โก๋นไม้ โทษที เอาไปดูให้หน่อย ต่อจากตะวานะ ตะวา หันก่อ โก๋นไม้ขี้ โก๋นไม้ โก๋นไม้ขี้ โก๋นไม้ขี้เลย หันก่อ โก๋นไม้ขี้ ขี้อย่าง เนี่ย อันนี้บรรทัดต่อไปนะ บรรทัดต่อไปมันเป๋นอันนี้นะครับ โก๋นไม้ขี้ ขี้ โก๋นไม้ขี้เหล็กนะครับ ขี้เหล็ก ขี้เหล็ก อันนี้อ่านว่าขี่ อ่านว่าขี้ อ่านว่าขี้ มันบ่มีอันไม้สัตว์ไม้อะหยังแล้วนะครับ หันก่อ เปิ้น ตั๋วคะไม้กี่ ก็หื้ออ่านได้สามเสียงนะ ไม้ขี แล้วก็ขี่ แล้วก็ขี้นะ อันนี้เหล็ก แล้วก็เหล็ก หันก่อ เหล็ก อันเนี้ยตั๋วกะเนี่ยมันเป๋นไม้เก๊ะนะครับ หันก่อ ไม้เก๊ะมันมี เดี๋ยวเฮาไปโกอันดูไม้เก๋ก่อน อันนี้ไม้เก๊ะนะครับ หันก่อ อันนี้เปิ้นสะกดด้วยไม้เก๊ะนะครับ มันเป๋นจะใดไม้เก๊ะครับ มันเป๋นอย่างอี้นะครับ หันก่อเนี่ย เนี่ย ตั๋วละ ไม้เก๊ะ อ่านว่าหยัง อ่านว่าเหล็กนะครับ เหล็ก เออ สะกดด้วยตั๋วกะ เออ หันก่อ อันนี้ก็เอาว่าเหล็ก แล้วก็เหล็ก หันก่อ มันยาวไปเหล็ก หันก่อ เปิ้นเปลี่ยนจากอันตั๋วกะเนี่ยไปเป๋นอันไม้ซัดครับ ไม้ซัด เออ เนี่ย ไม้ซัด หันก่อ เหล็ก เหล็กนะ หันก่อ ต้านหันยังอะเหล็ก วิธีเขียนเหล็กของเปิ้นนะครับ อันนี้จากไม้เก๊ะนะ ไม้เก๊ะ เออ เออ มา เนี่ย เหล็ก เหล็ก เหล็กจากไม้เก๊ะ เอาไปดูอันเหล็กจากอันไม้เก๋แล้วครับ อันนี้ หันก่อ เออ หันก่อ โต้ษทีนะครับ เอาเปรียบเทียบกั๋นเลย เปรียบเทียบกั๋นเลย เออ ต้านจะได้ฮู้สึก เออ เนี่ย หันก่อ วิธีเขียนของเปิ้น หันก่อ เนี่ย หันก่อ เนี่ย เปิ้นเขียนอย่างอี้ หันก่อ หันก่อ อันนี้จากไม้เก๋ หันก่อ เอาสะกดจากไม้เก๋นะครับ ไม้เก๋นะ เหล เหล อันเนี้ยเหลนะครับ เหล เหล หันก่อ ตั๋วละไม้เก๋ก็อ่านว่าเหลนะครับ หันก่อ ใส่ตั๋วกะเข้าไป ใส่ตั๋วกะเข้าไป เออ อันใส่ตั๋วกะเข้าไปนะครับ เออ ใส่ตั๋วกะเข้าไป หันก่อ ใส่ตั๋วกะเข้าไป อ่านว่าเหล็ก เสียงเอกนะ เหล็ก เอาล่ะ ต้านจะหื้อเป๋นเสียงอันเหล็กได้เลยครับ ก็อันเปิ้นซัดเข้าไปนะครับ นี่ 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 เปิ้นซัดเข้าไป ซัดเข้าไป อันนี้เนี่ย ทำหน้าตี้เป๋นไม้ไต่คู้ หรือไม้อันนั้นกำกับเสียงอะ ไม้กำกับเสียง หรือไม้ไต่คู้นั่นแหละ ไม้กำกับเสียงเนี่ย ก็อ่านว่าอันเหล็ก หันก่อ เมื่อมันเหล็กแล้วก็ใส่ มันเหล็กเสียงเอกนะครับ เปิ้นใส่ไม้ซัดเข้าไป หันก่อ ทำหื้อเป๋นไม้ไต่คู้น่ะ มันก็เลยอ่านเป๋นเหล็กนะครับ เสียงจัตวาเหล็ก หันก่อ แต่อันกำว่าเหล็กนี่นะครับ กำว่าเหล็กเนี่ย อันของอันจาวไตลื้อกับไตยองเปิ้นออกไปปู๊นนะครับ เออ เสียงตี๋เปิ้นก็อันเหล็กนะครับ เหล็ก ไอ้เผือกนี่แม่ เป๋นไอ้เผือกหันก่อ เหล็กเผือก เหล็กเผือก เอาละ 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 เอา เริ่ม วันนี้เริ่มก่อน วันนี้เทียบกั๋นหมดละ โอเคนะครับ ขี้เหล็กนะครับ ขี้เหล็ก อ่านได้ยังครับ ขี้เหล็กนะครับ ต้านเข้าใจ๋แล้วเนาะ เรื่องเหล็กนะ ขี้เหล็ก อันนี้เนาะ อันนี้อย่างไม้ก๋าอยู่เนี่ย หันไม้อัน ไม้กังวลอยู่ตรงนี้หันก่อ อันนี้มันน่ะ เป๋นหางดะแน่ๆ หันก่อ หางดะ หันก่อ หางดะ เปือกขี้เหล็ก เออ อันนั้นปู๊นอะหยัง เออ ตี้ต้นแบบเกี้ยอัน เออ โก๋นไม้ โก๋นไม้ขี้เหล็ก ขี้เหล็ก ขี้เหล็กดำนะ ดำ หันก่อ ขี้เหล็กดำ อันนี้ดำ เดาเอานะ ก็ดำ เออ โก๋นไม้ขี้เหล็กดำก็คืออัน มันเป๋นฮูโตโว่เข้าไปอยู่ในอันต้นไม้ ต้นไม้น่ะ เออ จ๋นอันแมงอะหยังไปบล็อก บล็อก บล็อกกิ๋น มันเป๋นโฮง เป๋นโพรงน่ะ เป๋นโพรงเข้าไปน่ะ เปิ้นฮ้องว่าโก๋นนะ ก็โก๋น จาวโบราณเปิ้นฮ้องว่าโก๋นหมู่นะ อันสมัยนี้มันบ่ฮู้จักกั๋นแล้วก็ เอาละ ต่อไปนะครับ ขี้เหล็กดำนะครับ ขี้เหล็กดำ อันนี้ไม้เก๋ตั๋วปะ ไม้เก๋ อันนี้มันตั๋วไม้เก๋อนะครับ ไม้เก๋อ สะกดด้วยตั๋วกะ เปิ้นก็ตัดอัน เปิ้นตัดอากัญจน์ออกไปนะ ก็อันเป๋นออกอย่างนี้ หันก่อ อันนี้เปิกนะ เปิก หันก่อ หันก่อ เสียงออกเสียงเอก เปิก เปิก ก็ไม้เก๋อ ก็ไม้เก๋อ อันของอันนี้มันได้เป๋นอันจาวไตลื้อเปิ้นอันสร้างมานะครับ มันบ่มีไม้เก๋อนะครับ อันจาวไตยวนเปิ้นก็บอก เออ เอาเนี่ย ไม้เก๋อ ไม้เก๋อ อันร่วมกั๋นก็คือ อันไตลื้อเปิ้นอ่านว่า อันเปิกเนี่ยเป๋นเปิกนะ ก็เปิก ขี้เหล็ก ขี้เหล็ก ขี้เหล็กดำ เปิก เปิกนะครับ เปิก หันก่อ เปิกนี่เป๋นเปิกนะครับ เปิกก็เป๋นเสียงจัตวานะครับ ขี้เหล็กดำเปิก ลมแล้ง ลมแล้ง ลมแล้งนี่มันเสียงตรี ว่าเปิ้นออกเป๋นเสียงโทนะ ลมแล้ง เนี่ย เปิกเนี่ย เปิกในอันภาษาไตลื้อกับไตยวนน่ะ ไตลื้อกับไตยองเนี่ย หันก่อ อันภาษาไตยวนอย่างของคนเมืองเฮาเนี่ย เปิ้นอ่านว่าเปือกนะ เปือก เปือก อันนี้ลม หันก่อ เปือก อันนี้โอเคละ แต่อ่านว่าอันลม ล่ม ล้มนะครับ ลม ล่ม ล้ม อ่านได้ตึงเนี่ย เปิ้นเขียนตึงเนี่ย อ่านว่าลมก็แล้วแต่บริบทตี้มันจะไปสุกนะครับ เปิกลมนะครับ อันนี้อ่านว่าแลง หันก่อ อ่านว่าแลง อ่านว่าแล้ง อ่านว่าแล้ง หันก่อ ได้สามเสียงนะครับ ลม ล่ม ล้ม แลง แล้ง แล้ง หันก่อ เนี่ย เปือกลมแล้ง อันนี้อ่านแบบอัน อ่านแบบไตยวนนะครับ คนเมือง แต่ถ้าอ่านเป๋นอันไตลื้อเนาะ อันนี้ของไตลื้อ หันก่อ ขี้น่ะ มันเสียงอันโท โทเมือง โทเมืองนี่เปิ้นอ่านเป๋นคีนะครับ เสียงเอกนะครับ เหล็กเนี่ย เสียงจัตวาเปิ้นออกเป๋นเสียงตรี เป๋นขี้เหล็กนะครับ ขี้เหล็กดำ ขี้เหล็กดำ เปิกนะ เปิกนะ เปิก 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 ลมนะ เนี่ย ลมเนี่ย อันเสียงสามัญเปิ้นจะขึ้นไปบนเป๋นลมนะ แล้ง แล้งนี่มันเสียงอัน เสียงตรีเนี่ยเปิ้นอ่านเป๋นเสียงโทนะ ก็เป๋นแล้งนะครับ เป๋นแล้ง ขี้เหล็กดำ เปิก ลมแล้ง เปิกลมแล้ง อันนี้ไตลื้อไตยองครับ ผมก็บ่ค่อยถนัดเต้าใดนะ อ่านหื้อฟังบ่ได้นะ โอเคนะครับ ผิดถูกอย่างไรก็ว่ากั๋นไปเนาะ ไปฟังเอาอันจาวไตลื้ออยู่ปู๊นนะครับ อันอยู่อัน พวกดอยสะเก็ดอะ เยอะแยะนะครับ บ่ไตลื้อนะครับ แล้วไตยองอะมาตี้ละปูนไปนะครับ เอาต่อไปนะครับ เปือกละ เปือกลมแล้งนะ เปือกลมแล้ง เอาเล่นเอาเลยเนี่ย เปือก อันนี้เปือกเนี่ย บ่ต้องอ่านละ อันนี้เอา อันนี้ตั๋วสะ ไม้อากัญย้อน ตั๋วนะ สะกดด้วยตั๋วนะตังบนเนี่ย เปิ้นเขียนเป๋นตั๋วละแตน หันก่อ มันเขียนมาตั้งแต่อัน มันเป๋นอันกติกาก๋านเขียนอันของสะกดอันตั๋วนะเนี่ย ตั้งแต่บาอันรุ่นแรกๆ แล้วนะ เปิ้นเอาตั๋วละสะกด หันก่อ เขียนเป๋นตั๋วละแตนนะครับ หันก่อ อ่านว่าสอน อ่านว่าส่อน อ่านว่าซ่อน หันก่อ สอน เสียงจัตวา อ่านส่อน เสียงเอก อ่านซ่อน เสียงโทเมืองนะ โทพิเศษ หันก่อ อันนี้เปิ้นขีดไว้เนี่ย ถ้าจะเป๋นคนรุ่นหลังมานะ คนรุ่นหลังมาน่ะ มาขีดใส่ของเปิ้นเนี่ยนะ เอามานะ เอาความจริงเปิ้น มันมีไม้เยาะครับ มาขีดใส่เปิ้น ก็คืออันเปิ้นเข้าใจ๋ว่ามันเป๋นส่อนนะ หันก่อ ส่อน หันก่อ มันบ่ส่อนนะ ก็สอน อันนี้ก็เปิก อันส่อนนี่ ส่อนเสียงเอกมัน อันเปิ้นก็ออกอันไตลื้อออกเสียงอันจัตวานะครับ เปิกสอน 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 เปิกสอนเนี่ย อันถ้าเป๋นอันไตยวนเปิ้น เปือกส่อนนะครับ เปือกส่อน มา เอาละ เอาละ ต่อไปนะครับ อ่ะ ต่อไป อันนี้ก็เปือกนะครับ อันนี้เปือกนะครับ หันก่อ อันนี้ก็เปือกละ อันขี้ เปือกขี้เหล็ก อันเนี้ยเหล็ก อันเหล็กนี่ อันอธิบายไปเมื่อกี้ละ หันก่อ อันนี้สะกดด้วยไม้เก๋ อันตั๋วหน้าบุ้นสะกดด้วยไม้เก๋นะครับ โอเคนะครับ อันไม้เก๋ก็ไม้เก๋นะครับ เหล็กเนี่ย มันเขียนได้หลายแบบนะครับ หันก่อ ผมก็อธิบายไปแล้ว เปิ้นเขียนอย่างนี้ มันมาอย่างใดอย่างใด ผมก็อธิบายทั้งหมดแล้วนะครับ เปือกขี้เหล็กนะครับ อันนี้อ่ะ อันนี้เผือก หันก่อ เผือก เนี่ย เผือก เผือก เปือกขี้ เปือกขี้เหล็ก เผือก เผือก อันนี้มันกัน อันนั้นมันเป๋นอันสำเนียงของ เปือกขี้เหล็ก เผือก นะ เปือกขี้เหล็กเผือกนะครับ เปือกขี้เหล็กเผือก อันถ้าเป๋นอัน ถ้าเป๋นไตยวนอย่างเฮาเนาะ ไตยวนเฮา เปือกขี้เหล็กเผือกนะครับ เปือกขี้เหล็กเผือก เผือกนะครับ เผือก อันนี้เหรอ อันตั๋วนี้ อันตั๋วนี้ เนี่ย อันนี้หันไม้เก๋ละ อันไม้กิอยู่ข้างบนละ อันนี้หันหางนี่น้อย อันนี้เนี่ย หางเนี่ย ตั๋วผะเหมือนกั๋น อันนี้วงๆ อย่างนี้ในตั๋วนะ อันนี้ตั๋วนะเนี่ย ตั๋วเต้าอี้หันก่อ เปิ้นจะเขียนเต้าอี้อะ อัน ถ้าเป๋นไม้เก๋อนะครับ อัน ถ้าเป๋นยองเปิ้นก็เพิ่น แล้วก็เพิ่น เพิ่น เออ หันก่อ เพิ่น เออ เผิน เพิ่น แล้วก็ขี้เหล็ก เผิก แล้วก็เพิ่น เผิน แล้วก็เผิน หันก่อ เพิ่น แล้วก็เพิ่น แล้วก็เพิ่น ถ้าเป๋นอันเสียงจัตวาเนี่ย อันถ้ามันเผือน หันก่อ อันถ้าเผือน ถ้าเป๋นอันไตยวนนะครับ อันนี้เผิน เผินกับเปิ้นกับปุ้น เอาไปขึ้นไปตางบนไว้นะครับ เพิ่น เผิน เปิกขี้เหล็ก เผิก เพิ่น แล้วก็เพิ่น แล้วก็เพิ่น หันก่อ เผิน อันนี้ ถ้าเป๋นอันไตยวนนะครับ อ่านได้สามเสียงนะครับ หันก่อ อ่านว่าเผือน เสียงจัตวา อ่านว่าเพื่อน อ่านว่าเพื่อน หันก่อ เพื่อน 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 ก็เดียวกั๋น เพื่อน แล้วก็เพื่อน เปิกขี้เหล็ก เพื่อน เปิกขี้เหล็ก เผือก เพื่อ เพื่อน แล้วก็เพื่อน เอาละ เอาละ เพื่อน เพื่อน แล้วก็เอาต่อไป ต่อไปนะครับ อันนี้ก็เหลือแต่อันเดียว ไม้เก๋ตั๋วตะ ไม้กิตั๋วงะ เติง หันก่อ อ่านได้สามเสียง เติง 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 เออ เติง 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 เออ ต้านจะเอาเสียงอย่างใด เติง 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 อันเผิน เติง อันนี้ นี่ ตั๋ว อันเนี้ย ตั๋วปะป้อมนะครับ ปะป้อม มันก็เต้าอันตั๋วตังหน้าว่าปะยาวนะ ปะยาว ปะป้อม อันนี้ปะป้อมนะครับ บ่ใจ้เบิกนะครับ บ่ใจ้เบิกนะ บ่ใจ้เบิกนะอันเนี้ย อันนี้ก็อันปะป้อมเนี่ย เปิ้นก็อันเป๋นตั๋วปะก็คืออัน ถ้าเป๋นไตลื้อก็เปิกนะ เปิกเหมือนกั๋นนะ เปิกเหมือนกั๋นนะ เปิกนั่นน่ะ ถ้าเป๋นไตยองก็เปือกนะครับ อันนี้ก็เติง เติงเปือก หรือเติงเปือก เป๋นเติงหรือเตือง หรือเตือง เตืองเปือก เออ เติง เออ เติงเปือก เออ ขี้เติงก็ว่าได้ เติงเปือกก็อาจจะเป๋นได้นะครับ หันก่อ เอาละ ก็อันต้านจะไปพิจารณาเอาเองนะครับ เป๋นเติง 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 เป๋นเติงนะครับ หันก่อ เอาละ อ่านได้หมดแล้วนะ อันนี้บุบ อันนี้เปือกนะครับ เปือกนะครับ เปือก โอเคนะ ต้านจะไปงงนะ ตั๋วปะป้อมนะครับ เออ ไม่ใช่ตั๋วบะนะครับ เอาละ ต่อไปนะ เอามาอันปริวรรตเป๋นอันภาษาอัน เอาภาษาไทยมาเขียนแล้วก็หันก่อ เนี่ย หันก่อ คือมันเป๋นสำเนียงของอัน สำเนียงของอันไตยวนนะครับ ไตยวนคนเมืองเจียงใหม่นะครับ หันก่อ หันก่อ อันนี้ก็ขี้ หันก่อ ขี้เหล็กนะครับ เนี่ย อันนี้ก็ขี้เหล็กนะ ขี้เหล็ก อ่านได้เป๋นขี้เหล็กนะครับ ขี้เหล็ก อย่าไปเอาอัน ต๋อนนี้จะไปเอาอันสำเนียงของอันไตลื้อกับไตยองมาลง ขี้เหล็กดำ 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 อันนี้เปือกนะครับ บ่ใจ้เปิกนะ เปือก เปือก เปือกลมนะ เปือกลม ลมแล้งนะครับ บ่ใจ้ลมแรงนะ ลมแล้ง เปือกลมแรง บ่ใจ้ลมแล้ง ลมแล้ง เปือกลมแล้ง เปือก เปือกซ่อน เปือกซ่อนนี่ก็บ่ฮู้เน่อ เป๋นอันชนิดใดนะ เออ บ่เกยหันเหมือนกั๋นนะ เปือกซ่อน เปือก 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 เปือกอะหยัง เปือกขี้เหล็กนะ เปือกขี้เหล็กนะ หันก่อ เปือกขี้เหล็ก เปือกขี้เหล็ก หันก่อ เหล็กสองอย่าง ต้านคงเข้าใจ๋แล้วเนาะ เปิ้นเขียนเป๋นอย่างอี้นะ อันนึ่งใจ๊ไม้เก๋ และใจ๊ไม้เก๋นะครับ เออ เปิ้นเขียนมาตั้งแต่โบราณนะครับ เปือกขี้เหล็ก เผือก แล้วก็เผือก บ่ใจ้เผิกนะครับ เผิกนะมันไตลื้อไตยอง เผือก เผือก เผือกเพื่อน เผือกเพื่อน เติง เปือก เออ หันก่อ อันนี้ก็เปือกนะครับ เติงเปือก หันก่อ โอเค แล้วก็เฮาอ่านลวดหรอก มันจะได้อันนี้ก่อ เออ หันก่อ ขี้เหล็กดำ เปือกลมแล้ง เปือกซ่อน เปือกขี้เหล็กเผือก เออ เพื่อนเติง แล้วก็เปือก อะหยังมั่ว มันบรรทัดต่อไปน่ะ เปือกมันมีตั๋วนี้อยู่ตี้ตั๋วเนี่ย อะหยังก็บ่ฮู้นั่นเนี่ย เออ อันเนี้ยเปือกอะหยังบ่ฮู้นั่น เออ เนี่ย มันมีอย่างนั้น น่าจะเป๋นขี้ก็ว่าอย่างนั้นก็บ่ฮู้นะ เอาละ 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 เอา ก็วันนี้ก็ได้นักแกแล้วนะครับ หันก่อ ได้กำว่าเหล็กนะครับ เออ ท่านไปจะพิจารณาเอาเองนะครับ เหล็กเปิ้นเขียน ตี้เฮาหันมานี่ได้สองแบบแล้วนะครับ ตั้งแต่ต้นๆ ภาษาล้านนาน่ะ กำว่าเหล็กอะ บ่ใจ้ไม้เก๊ะหรือไม้เก๋นะ ดูวิธีเขียนของอันต้นๆ ภาษาล้านนาลอ เปิ้นบัญญัติมาอย่างอี้แล้ว แล้วท่านอย่าไปว่าอัน จะไปเข้าใจ๋ไปเป๋นอย่างอื่นเต๊อะ หันก่อ ผมอธิบายไปหมด เออ ไม้เก๊ะเปิ้นมาอย่างใด เขียนอย่างใด สะกดอย่างใด แล้วก็อย่างเป๋นอย่างใด ไม้เก๋ เอาไม้เก๋สะกดแล้วกำว่าเหล็กน่ะ เออ มันจะเป๋นอย่างใดน่ะ ท่านก็ไปพิจารณาแล้วก็ไปซ้อมเอานะครับ หันก่อ แล้วก็ถ้าใผมาตำหนิตำเนิหน่อยก็งัดเอาตำราอันโบราณเนี่ยไปหื้อผ่อว่า โอ้ อันเนี้ยคนเฒ่าคนแก่ 400-500 ปี๋ตี้แล้วเปิ้นเขียนไว้อย่างอี้เน่อ เอาละ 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 โอเคนะครับ วันนี้ก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ